준비하고 여러분들 안녕하세요. 잘못해가지고요. 제가 생방송을 켰대. 지금 생방송 여기서 나가시면 안 됩니다. 여러분 제가 두근두근 떨리고 있습니다. 여러분 제가 기도를 제발요. 제가 나이 몇 살이냐고요? 13살입니다. 13살. 잠깐만요. 자, 여러분. 제가 뭐 쓰냐고요? 네. 아니, 감사합니다. 네. 여러분, 근데. 좀, 그러는 것 같아요. 이거 책상 소리예요, 여러분. 자, 여러분. 생방송. 제가 계속 몇 개냐고요? 4개예요. 제가 유튜브 구독자 올리고 싶어요. 네. 몇 명 되고 싶냐고요? 98만 명 되고 싶습니다. 네. 틱톡 계정 몇 개냐고요? 저 4개입니다. 여러분, 저 2019년 때부터 2019년 3월에 있잖아요. 첫 영상 틱톡을 했었거든요. 2019년 3월에. 갑자기 2020년 10월 3일에 약간 저녁에 계속 사라졌습니다. 죄송합니다. 이런 핸드폰에 계속 사라지는 것 같아요. 지금 7시 40분이고요. 네. 7명 정도 될 것 같아요. 네. 12시까지 찍어야 되는데. 네, 생방송 켰고요. 실시간이 안 돼가지고요. 네. 제 몸매 예뻐해 주셔서 감사합니다. 네, 구독자 여러분들이 생방송을 켜달라고 해주셔서 생방송을 켜고 있습니다. 여러분들은 몇 살인가요? 저 3월 2일부터 6학년으로 가요, 여러분. 전 13살이에요. 지금이 7시 44분입니다. 네, 지금은 7시 48분입니다. 시간이 얼마 안 남았어요, 여러분. 일곱 시 49분인데요. 여러분 1분 남았어요. 10시 30분에 만납시다. 그러면 7시 55분, 7시 50분까지 만나고 다음에 또 올게요. 여러분 시간이 얼마 안 남았어요. 여러분 10시 30분에 만납시다. 네, 샤워하고 양치했고요. 머리는 묶지 말아야겠어요. 구독자 98만 명 됐으면 좋겠어요. 제가 댓글 한번 써볼게요. 자,
네, 거기서 끝났고요. 컴퓨터가 좀 탭으로 저 똥멍청이 아니에요, 여러분. 저는 똑똑이니까요. 생방송은 12시까지 할게요. 지금은 10시 47분. 지금은 올리려고 해요. 여러분, 방탄 좋아하세요? 방탄 좋아하나요? 네, 좋아합니다. 제가 생방송을 하려고 제가 여러분 요청해 주기 위해서 생방송을 킬 겁니다. (98만 명) 넘으면 끄자는 얘기가 되나요? 제가 구독자 100만 명 정도 넘을 것 같아요. 100만 명. 100만 명 되려면 제가 요즘 똑똑하고 있습니다. 네, 거기 꼭 있고요. 100만 명 되려면 시간 얼마 안 남았습니다. 컴퓨터 하는 척을 꼭 해야 돼요. 안 그러면 저 죽을 수도 있어요. 그렇게 나올 거면 제가 이쯤에서 여기서 나가시면 안 돼요. 나가면 죽어요. 여러분 시간 다 돼가요. 다시 올려야 되는 거야 진짜. 제가 요즘에서 이번에 37주인 것 같아요. 여러분, 제가 샤워를 해가지고요. 네, 시간이 얼마 안 남은 것 같아요. 아재 개그를 할 거면 공부를 해야 될 것 같아요. 네. 10명 정도 나올 거면 그렇게 나올 생각하구나? 얼마나 돼야 되나. 지금은 12시 8분. 여러분, 제가 오래 놀아서 죄송합니다. 제가 이벤트를 준비해놨어요. 제가 왜 예쁘냐면요. 꽃다리 맞잖아요. 귀여워. 제가 이번에 이렇게 해도 귀엽다. 51조예요. 51조예요. 네, 모르겠고요. 그래서 제가 이래서 사람은 긴장을 절대 낮추면 안 됩니다. 네, 오늘 정말 즐거운 코믹 얘기를 할 겁니다. 얘기를 해야 돼. 재채기를 그만하시고요.
구독, 좋아요, 알림 클릭하세요. 안녕.